بسم الله الرحمن الرحيم. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމްގައި އެކަލޭގެފާނުގެ އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. މިރޭ ޖަލްސާ ތަޚްޞީޞް ކުރެވިފައިވާ އަޅުންމެންގެ އެންމެންގެ މުދައްރިސް ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިޔާ ޢަބްދުﷲ ޞާދިޤްގެ ޢާއިލާގެ ހުރިހާ ބޭފުޅުން، އަދި މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާތީ ޢަބްދުﷲ ޞާދިޤް އަޅުންމެންގެ ހިތުގައި އެންމެ ފުންމިނުން ޖާގަ ދީފައިވާ ވާހަކަ ޢާއިލާގެ ހުރިހާ ބޭފުޅުންނަށް ދަންނަވަން. ދިވެހިބަހާ ސަޤާފަތާ ތަރިކާގެ ވަޒީރު އަޚް އާދަމް ނަޞީރު އިބްރާހީމް، ނިޝާން ޢިއްޒުއްދީންގެ ޢިއްޒަތުގެ ވެރިން، ދިވެހިބަހުގެ އެކަޑަމީގެ މެމްބަރުން، ޝަރަފްވެރިން، ޤަދަރުވެރިން، އަދި ހުރިހާ ޅެންވެރިން، އެއާއެކު ޙާޒިރުވެ ތިބި ހުރިހާ ދަރިވަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޖަޒްބާތީ ރެއެއް، އަސަރާ ކަރުނާގެ ރެއެއް، ހިތުގެ އެތެރޭގެ އެންމެ ފުންމިނުން ވިރި ކެކެމުން އެ އަންނަނީ ޢާއިލީ ލޯތްބަކާ ޢާއިލީ ގުޅުމެއްގެ އަސަރުތައް. އެކަހަލަ ދަނޑިވަޅެއްގަ ހުއްޓި ހުރެ ސަމާސާ ވާހަކައެއް ދެއްކުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. އަދި ސަމާސާ ވާހަކަ ދެއްކިޔަސް އޭގަ ސަމާސާ ރަހައެއް އެކުލެވޭ ގޮތަކަށް އެ ވާހަކަ ހުށަހަޅާދިނުމަކީ އަދި އެއަށްވުރެ އުނދަގޫ ކަމަކަށް ވާނެ. މިރޭ މިއޮތީ އެ އުނދަގޫ އަޅުގަނޑަށް ޖެހިފަ. އާދެ، ސޯދުބޭގެ ޅެންވެރިކަމުގެ ސަމާސާ ވާހަކަ ދައްކަން އަޅުން ބަލާލިއިރުގަ، ދެންމެ ރިޕޯޓުގަ އޭގެ ވަރަށް ގިނަ ވާހަކަތައް ދައްކާފި. ހުރިހާ އެއްޗެއް ދޫކޮށްލަމާ ހިނގާ، ތުއްތުކުދިންގެ ޗުއިންގަމުގެ ވާހަކަޔާ، ދެން މި މޮހޮރެއްގެ ވާހަކަޔާ، މި ހުރިހާ އެއްޗެއް ދޫކޮށްލަމާ ހިނގާ. އަޅުންމެން ޚިޔާލަށް ގެންނަވާތޯ، ކުޑަކޮށް ދަރިވަރުންނަށް އަޅުގަނޑުގެ ވާހަކަ އަމާޒު ކޮށްލާނީ. ދެން އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް މީގެ ތަޖުރިބާތައް ލިބިވަޑައިގެންފަ ވާނީ. އެކުދިންނެއް ނުދެކޭނެ. ބައެއްކަހަލަ އަލާމާތްތަކަކީ އޭގެ ޒާތުގަ އަޅުގަނޑުމެން ޙަޔާތުގަ ދެކެ ތަޖުރިބާ ކުރަމުން އަންނަ ކަންކަން. އެ އަލާމާތްތަކެއް ބަދަލެއް ނުވާނެ. ވަކި ގޮތަކަށް ވިލާރޮއްޖެއް ޖަހައިފިއްޔާ، ކަލޭފާނު ކަތީބުން އަތިރިމަތީގަ މިގޮތަށް ހުއްޓިފަ، ދެ ދުވަސް ފަހުން ވާރޭ ވެހޭނެ. މިކަހަލަ ވާހަކަތައް ބުނެ ހަދާފަ ހުންނާނެ. މީ އަލާމާތުގެ މައްޗަށް ބިނާކޮށް ދައްކާފަ ހުރި ވާހަކަ. ވަކި ކަހަލަ ބޯދާ ވިސްނުންތަކެއްގެ ވާހަކަ. އެހެންވީމަ ނުވާނޭ ކިޔާހާ ކަމެއް އެބަ ވެޔޭ. ނުވާ ބައެއް ކަންކަން އެބަ ވޭ މިހާރު. ނުވާނޭ ކިޔާހާ ކަމެއް އެބަ ވެޔޭ. ދުވާލާ ރެޔަށް ގޮތްތަކެއް އެބަ ވެޔޭ. ކޮންމެސް ކަހަލަ ގޮތްތަކެއް އެބަ ވޭ މިހާރު. ތަފާތު ގޮތްތަކެއް އެބަ ވޭ. ކުރީގަ ހުޅަނގު މޫސުން އަންނަ ދުވަސްވަރާ، މިއަދު އިރުވާ މޫސުން އަންނަ ދުވަސްވަރާ ފައްތަރު ވެއްޖެ. ހުޅަނގު މޫސުމުގަ ހުޅަނގުގަ ވީ ކަންތައްތައް މިއަދު އިރުވާ މޫސުމުގަ ވާން ފަށާފި. މިކަހަލަ ބޮޑެތި ވާހަކަތައް ވަރަށް ސަމާސާ ރާގެއްގަ ޅެމުން ހުށަހަޅަވާ ދެއްވި ހަމައެކަނި ބޭފުޅަކީ އަޅުގަނޑަށް ފެންނަ ތަނުގަ އަޅުންމެންގެ މިރޭގެ ޅެންވެރިޔާ ޢަބްދުﷲ ޞާދިޤް. ނުވާނޭ ކިޔާހާ ކަމެއް އެބަ ވެޔޭ، ދުވާލާ ރެޔަށް ގޮތްތަކެއް އެބަ ވެޔޭ، ހިކަނދި ބިންމަތީ ފާރު ބުޑުގާ ދުވާ. ހިކަނދި. ފަހަރެއްގަ ތިޔަ ކުދިންނަކަށް ނޭނގޭނެ ކަންނޭނގެ ހިކަންޖަކީ ކޯއްޗެއްކަމެއް. އެއީ މިހާރު އުޅޭ އެއްޗެއް ނޫން. އެކަމު ހިކަންޖަކީ ދުވަހަކުވެސް ގަސްގަހަށް އަރާ، ފާރު ފާރަށް އަޅާ އުޅުނު އެއްޗެއް ނޫން. ތަންކޮޅެއް ކިލާ ވެލިގަނޑުގެ ތެރޭގަ ފާރު ބުޑުގަ ދުވާނީ. އެ ސިފަކުރުން، އެ ވެށި، އޭގެ ވާހަކަ އަންވަރުގެ ރިޕޯޓުގަ ވަރަށް ރީތިކޮށް އައި. ހިކަނދި ބިންމަތީ ފާރު ބުޑުގާ ދުވާ، މިކަލަކަށް އައިސް ރުއްރުކަން އެބަ ދެމިލައޭ. މިހާރު ބަދަލުވީ ވަރު މިހިރީ. އެހެންމަ އެއްކަލަ ހިކަނދި ރުކަށް އަރާ ވާހަކަ. ދެން އަނެއް ވާހަކަ. އިހަށް ބާހަ ބާހަ ގޮވި ކުކުޅުތައް ވަލުން ދެހަށް ގޮވުމުން ނުކުމެ ދުވެ އާދޭ. ކުރީގަ ރަށްރަށުގެ އާދައެއް މީ. ތަންކޮޅެއް އުމުރުން ދުވަސްވީ ބޭފުޅުންނަށް ކާށި ކޮށާފަ ހޭޅިފަށަށް ގޮއްސަ، ވަލުގެ ހޭޅިއަށް ގޮއްސަ ގޮވާލާނީ ބާހަ ބާހަ ގޮވާލީމަ ހުރިހާ ކުކުޅުތަކެއް. މިހާރު އެކަމެއް ނެތް. މިހާރު އެބަ ދިޔައީ. މިހާރު މިއޮތީ މުޅިން ތަފާތުވެ. މިހާރު ޖެހޭނީ ކޮންމެސް ރޮކް ލަވައެއް ކަންނޭނގެ ޖަހަން. އޭރުން އަންނާނެ ހަމަ ހެޔޮވަރު ވަރަކަށް ނަށާލާފަ. އެހެން ތަފާތުތަކެއް އެބައާދޭ. ގުދަށް ތިބެ ކޮނުނު ފަނި ކަކުނި އެން ކޮބާ؟ އޭރުގަ އަޅުގަނޑުމެން މަހަށްދާން ވެއްޖިއްޔާ އަތިރިމައްޗަށް ގޮސް ކަކުނި ހޮރުން ކަކުނި ނަގާނީ. މިއަދު ތަފާތު. މިއަދު ނައިޓް ފިޝިންނަށް ދާ ދޯންޏަކަށް ހަމަ ގައިމުވެސް ކަކުންޏެއް ނާރުވާ. ފަންޏެއް ވެސް ނާރުވާ. ބަރަވެއްޔެއް ވެސް ނާރުވާ. އެ ކީއްވެގެން؟ މިހާރު ތަފާތުވީ މަސް ވެސް. އިހަށް ގުދަށް ތިބެ ކޮނުނު ފަނި ކަކުނި އެން ކޮބާ، ގޮދަން ފުށު އެ މުގާ ފިލޮޅު ގަނެޔޭ. މިހާރު ފިލޮޅު އެއްޗެހި ގަންނަނީ ގޮދަން ފުށުގަ. އެހެންވީމަ ނުޖެހޭނެތަ އެއްޗެހި ގެންދާކަށް؟ އަޅުގަނޑު މި ވާވު އަތޮޅު ކަނޑުއޮޅިއަކަށް ގޮސް ރަތްމަސް ބޭނި ރޭގަނޑެއްގަ ބޭނި ރަތްމަހުގެ ބަނޑުގަ ހުރީ މުރަނގަ ތޮޅިޔާ، މުރަނގަ ތޮޅީގެ ތޮއްޓާ، މި އަނެއް ތަރުކާރީގެ ބާވަތްތައް، ކެބެޖު ބުރި ބުރިޔާ އެއްޗެހި. އަޅުގަނޑު ކައިރީގަ އެހެން މީހަކު ބުނަނީ، އޭ ތީ ޔަގީނޭ ވެޖިޓޭރިއަން ރަތްމަހެކޭ ބުނީ. އެމަ މިހާރު އެ ޒަމާން އައިސް މިއޮތީ. ހަވަރު ބެލިއިރުގަ މި ވަނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންނަށް މި ތިބެވުނީ ރިސޯޓެއްގެ ހަމަ އެ ކަނޑު އޮޅިއެއްގަ. އެހެންވީމަ އެތަނުން އުކާ ހުރިހާ އެއްޗެއް މިހާރު އެސޮރުމެން ކާ ފަރިތަ. އެމަ ކޮން ކަކުންޏެއްގަ ރަތްމަސް ގަންނާނީ؟ އެ ވާހަކަ ސޯދުބެ މި ވިދާޅުވަނީ. ބުޅާ ހާޖިތަށް ދާން ބިމުން ވަޅުކޮނެޔޭ. އޭރުގަ ބުޅަލެއް ހާޖިތަކަށް ނުދާނެ ވަޅުކޮޅެއް ކޮނެލައިގެން. މިއަދު ވަޅުކޮންނާނެ ތަނެއް ނެތް. ހުރިހާ ވެއްޔެއް އޮތް ތަނެއްގަ ގާތުރާފި، ނުވިތާކަށް ތާރު އަޅާފި، ތާރު ނޭޅެންޏާ ހެޔޮވަރު ވަރަކަށް އެއްޗެހި ދުއްވާ އެތަން ވެސް ހަރުކޮށްފި. އެހެންވީމަ އެސޮރަކަށް ވަޅުކޮންނާނެ ޖާގަ. އެ ވާހަކަ ވެސް ސޯދުބެ ޅެންބަހުން މި ވިދާޅުވަނީ. ބުޅާ ހާޖިތަށް ދާން ބިމުން ވަޅުކޮނޭ. ފުޅާ، ވަރަށް ލޯބިން މި ވިދާޅުވަނީ. އޭ ފުޅާއޭ. ފުޅާ އަދު ފުރާޅަން އެސޮރު ސީލައޭ. މިހާރު ފުރާޅު ފުރާޅަން އަރަ. އެހެންނުވާނީ. އެތާނގަ މި ހުންނަނީ ގޭގެ މަތިން ވެއްޓިފަ ހުންނަ ތުވާލި ތުވާއްޔާ، ބެޑުޝީޓާ އެއްޗެއް. އެ ހާވާލާ އޭގެ މައްޗަށް ދެން އެމީހުން ފަސްއަޅާލީމަ ނުވަތަ މި ފިކުރު އަޅުންމެން އެބަ ޖެހޭ ބަލައިގަންނަ. މީ ސޯދުބޭގެ ސަމާސާ ޅެމުގަ ވެސް ހުރި ބައެއް. ކިޔޭ ބަހުރު ލޮނު. މީ އަނެއްކާ އަޅުންމެން އެންމެ ބަހުރު ލޮނުގެ ވާހަކަ، އެ ކަނޑުގެ ލޮނުގެ ވާހަކަ. ކިޔޭ ބަހުރު ލޮނު ބޯފެނަށް ތިބެ ހަދާ. މިއަދު ލޮނު ނަގާގެން އެ ބޯފެނަށް މި ހަދަނީ. ހަދާގެން މި ކިޔަނީ ކީކޭ؟ ސޯދުބެ ވިދާޅުވަނީ، ކިޔޭ ބަހުރު ލޮނު ބޯފެނަށް ތިބެ ހަދާ، މިޔޭ މީރު ފެނަކީ ކިޔާގެން ބޮޔޭ. މިއަދު އެ މީރު އެއްޗަކަށް މިވީ. ކިހާ އިބުރަތްތެރި ވާހަކަތޯ މި ހުންނަނީ؟ ކިހާ ފުން މާނަތަކެއްތޯ މީގެ ތެރޭގަ މި އަޅުގަނޑުމެންނަށް އައި ބަދަލުތަކުގެ ވާހަކަ؟ ޅެން ބަހުރުވަ ސަމާސާ، އެކަމް ހާދަ ފުނޭ. ކުޑަ މީހާއަށް ކުޑަ މާނަ، ބޮޑު މީހާއަށް ބޮޑު މާނަ، ސަމާސާ ކޮށްލަން ބޭނުންވާ މީހާޔަށް ސަމާސާ މާނަ. މުހައްޒަބު ގެދޮރުގާ ޒީނަތްކުރަން. މިހާރު ވަރަށް ތަހުޒީބު ވެއްޖެ. މިތިބީ ވަށާގެން ކޮންކްރީޓް ކުދިކުދި އިމާރާތުގަ ސިޓިން ރޫމް ހަދާގެން ތިއްބަވާނެ. ދެން މިވަނީ ކިހިނެއްތޯ؟ އެތާ ތެރޭ އެބަ ޖެހޭ ޒީނަތްތެރިކުރަން. ދެން މިހެން އުޅެފަ މި ދެވެނީ ތަންކޮޅެއް ވާ ބޮޑު ރަށަކަށް. ހަމަ ދެވުނީ އަސްތަޣްފިރުﷲ، ދެން ސަލާމަތެއް ނެތް. މުހައްޒަބު ގެދޮރުގާގެ ޒީނަތްކުރަން އިހަށް ވަލުތެރޭ ހުންނަ ގަސް މިއަދު ގޭތެރެއަށް ގެނެސްގެން ހައްދަނީ. އެ ވާހަކަ މިއަދު. އެ ގަހާގެން ސަލާމަތް ނުވެވިގެން. ވަރަށް ފަހުން އަޅުގަނޑަށް ފެނިއްޖެ ޓިކްޓޮކުން. ދެން އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާ އުޅޭ އެއްޗެއް. މާ ލޯބިން ގެންގުޅެނީ. އަޅުގަނޑުމެން ދިވެހިން އެއީ ދޫންޏަކަށް ވެސް ބަލާގަންނަ އެއްޗެއް ނޫން. އެކަމް އެޔަށް ލޯބިން ނަމެއް ކިޔާގެން އެ އައިސް ބަލަ. ކާންދީ ކޮނޑަށްލާ. އެބަހުރި މި ބަދަލު އެބައާދޭ. ނަސޭހަތުގެ ފަހު ވާހަކަ. އެ ޅެންބައިތުގެ، ޅެމުގެ. ޔާރުންނޭ އިރުވައި ހުޅަނގު ފަހެ ކޮބާ؟ މިއަދު ކޮބާތަ ޔާރުންނޭ؟ އިރުވަޔަކީ ހުޅަނގަކީ ކާކަށް އެނގެނީ؟ ނޭނގެ، މުޅިން ޖަނަވަރީއާ ފެބްރުއަރީއާ މިއޮތީ. ޔާރުންނޭ އިރުވައި ހުޅަނގު ފަހެ ކޮބާ؟ ކިޔާ ނަކަތަކާ މޫސުމެއް ދިމައެއް ނުވޭ މިއަދަކު. އެމަ މިހުންނަނީ ސޯދުބޭގެ ޅެމުގެ މޮޅު ވިސްނުން ފިކުރު ގެންގުޅުއްވާފަ ހުރި ގޮތް. އާކުލި ބާކުލި ބަންޖެ. ހާދަހާ ހިތްގައިމޭ. މުޅި ވެށި އަޅުގަނޑުމެންނަށް ސިފަކޮށްދޭ އެބަ. އަޅުގަނޑުމެންގެ ވަށާގެން މިހުރި ހުރިހާ ތަކެއްޗެއް. ތިމާވެށި އެ ލަފްޒަކީ ވެސް ސޯދުބޭގެ އެއްޗެއް ނޫންތޯ؟ ސޯދުބޭގެ އުފެއްދުމެއް ނޫންތޯ؟ އެހެންވެ ސޯދުބޭގެ ޅެމުގަ ވެސް އޮންނާނީ ތިމާވެއްޓެއް ނޫންތޯ؟ ދެންމެ ފެނުނީ ތިމާވެށި ނޫންތޯ؟ ގަސްރުން ހެދި ބޮޑު ވެލިއޭ، ފަސްފިނޮޅުގެ އެއްވެލިއޭ، އަސްތަ އަސްތާ ކިޔަޔޭ، ބަސް އެބަ ކުރިއަރައޭ. މިހާކަން ހާވަރަށް ދެން މިކަހަލަ ވާހަކައެއް. އަޅުންމެން އެބަ ކިޔަވަން ބަސް އެބަ ކުރިއަރައޭ. އެކަމް އެކަނި އިނދެ ވިސްނާލާއިރުގަ ހިތަށް އަންނަނީ ބަސް މިއަރަނީ ހަމަ ހަގީގަތުގަ ވެސް ކުރިއަށް ބާވައޭ، ނުވަތަ ކުރިއަށް ދެ ފިޔަވަޅު ފަހަތަށް. އަޅުނެއް ނުދަންނަވާނަ. ލަވަ އިހުގަ އަޑުއަހަނީ އިހު ކަންތައް ކުރި ގޮތް. ލަވަ އިހުގަ އަޅުގަނޑުމެން އަޑުއެހި ކޯޗަކުން ރޭޑިއޯއިން މީހުން ކިޔާ އަޑު. މިއަދު އެބަ ނިމުނީ. ކިހިނެއް މި ވަނީ؟ ލަވަ އިހުގަ އަޑުއަހަނީ، ލަވަ އަދު ތިބެގެން ބަލަނީ. މިއަދު ބަލަނީ. ހެޔޮވަރަކަށް މަހެއް ނެތިދާ. މިއަދު ބެލުން އޮތީ މަންޒަރާ އެކުގަ. ބައެއް ކަހަލަ މަންޒަރުތަކަކީ ސިޓިން ރޫމަށް އެންމެ މުނާސަބު މަންޒަރެއް ވެސް ނޫން. އެކަމަކުވެސް އަޅުގަނޑުމެން ހަމަ ބަލަނީ. ފެންފޮދު އިހު ބޮއެ ހަދަނީ، ފެންކޮޅު އަދު ކައި ހަދަނީ. މިއަދު ގަނޑުކޮށްލައިގެން ފެން ކަނީ ނޫންތޯ؟ މިހިރީ ބަދަލު. ބަހުގެ ވާހަކަ ވެސް އެބޭފުޅާ ޅެންބަހުރުވައިން. ބަހުގެ ފިލާވަޅުތައް ވެސް އެބޭފުޅާ ޅެންބަހުރުވައިން. ހާދަހާ ރީއްޗޭ، ހާދަހާ މުނާސަބޭ. ފެންކިރުމަށް ފަހިވެއްޖެ، ދެން އަޑުބާ ގެއްލިއްޖެ. އަޑުބަޔާ، ރާތާޔާ، މީޗީތައް ދިޔައީ މިހާރު. ނާޅިޔާ. މި ހުރިހާ އެއްޗެއް ދިޔައީ. އެހެމަ ފެންކިރުމަށް ފަހިވެއްޖެ، ދެން އަޑުބާ ގެއްލިއްޖެ، ދެން ރާތާ ގާބަރި ވެސް އެއްލާލީއޭ ބޭރަށް ގޮސް އެވެސް ނަގާ އެއްލާލީ. ފަންކާ އިހު، ފަންކާ ކަރަންޓު ނެތްއިރުގަ ކީއްކުރީ އަޅުންމެން؟ ފަންކާއިން ވިހެ ހަދައޭ، އަދު ފަންކާ ޖަހަނީ. އެ ފަންކާ ޖަހާލަބަ. އަޅުން ކަންނޭނގެ ކޮންތާކު ކަމެއް ޖަހަނީ. އެކަމް އިހުގަ ވިހުނީ، މިއަދު ފަންކާ ޖަހަނީ. ދެން ގެންނަ ތަކެތި މާ ގިނައޭ، ހުރިހާ އެއްޗެއް ގެނައޭ. ދެން މިވެސް ބަހުގެ ވާހަކަތައް ދައްކަވާފަ މި އަޅުން ކުރުކޮށްލާނަން. ރޭޑިއޯއިން ލަވަ ގެނައޭ، މަންޒަރުތައް ވެސް ގެނައޭ، ބަނޑިޔާ ބޮޑުބެރު ގެނައޭ، އަސަރާ ޚަބަރާ ގެނައޭ. މިހާރު ހުރިހާ އެއްޗެއް ގެންނަނީ. ޚަބަރު ގެންނަ ގަޑި އައި، ބަނޑިޔާ ގެންނަ ގަޑި އައި، ބޮޑުބެރު ގެންނަ ގަޑި އައި، ހުރިހާ އެއްޗެއް ގެންނަނީ، ގެންނަނީ، ގެންނަނީ. ހަމަ އެގޮތަށް މިހާރަކަށް އައިސް އެބައުޅޭ ގެންދާ ވާހަކަ ވެސް. އަޑު އިވިގެން ދިޔައީ، ފެނިގެން ދިޔައީ، އިވިގެން ދިޔައީ، ހޮވިގެން ދިޔައީ، ހުޅުވިގެން ދިޔައީ، ރޭގަ ރޮނާލްޑޯ ހަތަރު ލަނޑު ޖެހިގެން ދިޔައީ، ފެނިގެން ދިޔައީ، ގޯލަށް ވަދެގެން ދިޔައީ، ހުރިހާ އެއްޗެއް ގެންދިޔައީ. އެކަމް ބަހަށް މި އަންނަ ބަދަލު، ސޯދުބެ ސަމާސާކޮށް އެ ވިދާޅުވާ ގޮތަށް އަޅުންމެންނަށް ވަރަށް އުނދަގޫ. އިހުގާ މީހުން އުޅޭ، އަދު މީހަކު ނުމެ އުޅެޔޭ. އިހުގަ އުޅެނީ މީހުން. އެ ބޭފުޅާ ސިޓީއެއް ފޮނުވި، އެ މީހާ ނުވަތަ އޭނަ ސިޓީއެއް. މިއަދު މީހުން ދިޔައީ، ބޭފުޅުން ވެސް ދިޔައީ. އިހުގާ މީހުން އުޅެޔޭ، އަދު މީހަކު ނުމެ އުޅެޔޭ. ދެން އުޅެނީ ދެ ފަރާތެއް، ނޫނީ ފަސް ހަ ފަރާތެއް. އެ ފަރާތުން ސިޓީއެއް އައި، މި ފަރާތުން ސިޓީއެއް އައި، މި ފަރާތުން ސިޓީއެއް ފޮނުވި، އެ ފަރާތަށް ސިޓީއެއް ދިޔައީ. މީ މުޅިން ވެސް ދައްކާވާ. މިހާރު މީހުން ދިޔައީ. އޮފީހެއްގަ ވެސް މީހަކު ނޫޅެނީ. އެ އޮފީހަށް ފޮނުވަނީ ވެސް އެ ފަރާތަށް ސިޓީއެއް، ކޮންތާކު؟ މި ފަރާތުން ސިޓީއެއް. އެހެންވީމަ ސޯދުބެ ވިދާޅުވާހެން ފަސް ހަ ފަރާތް ވެފަ މިއޮތީ. އެ ފަރާތުން މި ފަރާތަށް، މި ފަރާތުން އެ ފަރާތަށް، އެދިލައްވާ ދެ ފަރާތަށް، ބޭނުންފުޅު ހަ ފަރާތަށް. މިނޫންތޯ ޅެންވެރިކަމަކީ، މިނޫންތޯ އަސަރަކީ؟ އެމަ މިކަހަލަ ސަމާސާ އެތަން އެއްޗެއް އެބަހުރި. އަންހެން ފިރިހެން އުޅެޔޭ، ދިރެނީ ނަމަ ޖިންސު ވެޔޭ، ދިރުމެއް ޝަރުތެއް ނުވޭ، އަދު ޖިންސަށް ހަމަހަމައޭ. މިއަދު ނޭނގެ ފެނުނަސް. އަޅުންމެން ކަނޑައަޅަން ވެސް ދަތި. އަންހެން ގަޑިޔާ ކުޑަޔާ، އޭރުގަ ހުރޭ އަންހެން ގަޑިޔާ އަންހެން ކުޑަޔާ، ފިރިހެން ގަޑިޔާ ކުޑަޔާ، ފިރިހެން އުޅަޔާ ތަނޑިޔާ. މިއަދު ފިރިހެނުން ވެސް އުޅާ އަޅާ އެބަ. އެކަމް ކުރީގައި އަންހެންވެރިންގެ އެއްޗެއް. ދެން ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑަކަށް ނޭނގެ ކޯޗެއް ކަމެއް އަޅުގަނޑުމެން ބޭނުން ކުރަން ޖެހޭނީ. މިދާވަރުން ދަންޏާ. އިނުމާ ހުރުމާ އޮތުމެއް މިއޮތީ ވަރަށް ރީތި ފިލާވަޅެއް. އިނުން ހުރުމު އޮތުމުގެ ވާހަކަ. އިނުމާ ހުރުމާ އޮތުމެއް އިހުގާ މިގޮތަށް ކިޔަމޭ. ކުރީގަ ބައެއް އެއްޗެހި ހުންނާނެ. މިހާރު މި ކޮޅަށް ހުރި އެއްޗެއް، ޕޯޑިއަމް ކޮޅަށް ހުރި، އަޅުގަނޑު މިތާ ހުރި، މައިކު ވެސް މިތާނގަ މި ބަހައްޓާފަ މި ހުރި. މި އިހުގަ ކިޔާ ގޮތް. އެކަމް މިއަދު ހެންނެއް ނޫނޭ ސޯދުބެ މި ވިދާޅު. އިނުމާ ހުރުމާ އޮތުމޭ އިހުގާ މިގޮތަށް ކިޔަމޭ، އަދުވާ މިއޮތީ އިނުމޭ. ހުރިހާ އެއްޗެއް އިންނަނީ. ހުރިހާ އެއްޗެއް. ދެން ވިސްނަވާ އާބާދީ ބޮޑުވާނެ ވަރު. އެ ސޯދުބޭ ވާހަކަ ވިދާޅުވަނީ، އިނުމާ ހުރުމާ އޮތުމޭ އިހުގާ މިގޮތަށް ކިޔަމޭ، އަދުވާ މިއޮތީ އިނުމޭ، ހުރިހާ އެއްޗެއް އިނުމޭ. ދެން އެބައި ލިސްޓެއް ވެސް ދެއްވާ ކުޑަކުޑަ. ވިދާޅުވަނީ، ހޮޅިދަނޑި މަގުގާ އިނދެޔޭ، ހޮޅިދަނޑި މަގުގާ އިނދެޔޭ، އަކުރެއް ފޮތުގާ އިނދެޔޭ، ގިފިލީގާ ވަޅު އިނދެޔޭ، ވަޅުގާ ފެން ވެސް އިނދެޔޭ. ޔަގީން ގިފިލީގަ ވަޅު އިނދެފަ ވަޅުގަ ފެން އިނދެއްޖިޔާ ދާނީ ވިހާނެކަން. އެމަ މީ ސޯދުބެ ދައްކަވާ ބަހުގެ ވާހަކަތަކުގަ ވެސް ހުރި ގޮތަކީ، ދެން ކުރައްވަނީ އަގުބޮޑު ސުވާލު. މުޅި ޅެމުގެ މާ ޚިޔާލު. އެ ޚިޔާލުފުޅަކީ، މީބާ ތަނަވަސްކަމަކީ، މީބާ މިނިވަންކަމަކީ، މީބާ އޮތް މޮޅު ގޮތަކީ، މީތާ ނޭނގޭ ކަމަކީ. މި ވާހަކާގަ މީ ސުވާލެއް ނޫން. ކުދިންނޭ، ދަރިވަރުންނޭ، ދިވެހިންނޭ، މީގަ މި ބުނަނީ ސޯދުބެ މި ވިދާޅުވަނީ، މީ ތަނަވަސްކަމެއް ނޫނޭ، މީ މިނިވަންކަމެއް ވެސް ނޫނޭ، މީ އޮތް މޮޅު ގޮތެއް ވެސް ނޫނޭ، މީ ނޭނގި ތިއްބަސް އެނގެން ޖެހޭ ކަމެކޭ. އެހެމަ އަޅުގަނޑު ދަންނަވަން އޮތީ ސޯދުބޭގެ ޅެންތަކުގަ ދިވެހި ފިލާވަޅުތައް ގެނެސްދެއްވާފަ ހުރީ މިކަހަލަ ސަމާސާ ގޮތަކަށޭ. ވަކި ޅެމެއް ނޫން. ބައިޓަށް ނުހަމަނުވާ އެއްގަޑިޔާ ވެސް ކިޔާލަބަލަ ތިޔަ ކުދިން. ހަމަ ވަރަށް ރީތިވާނެ. އެކަމަކު އެހެން ރެޔަކަށް، އެހެން ފަހަރަކަށް. މިރޭގެ އައިޓަމްތައް ވަރަށް ދިގު. އަޅުގަނޑު އުއްމީދު ކުރަން ސޯދުބޭގެ ސަމާސާގެ، ސޯދުބޭގެ ޅެންވެރިކަމުގެ ތެރެއިން ސަމާސާ ރަހައިގެ ވަރަށް ކުޑަކުޑަ މިންވަރެއް ތިޔަބޭފުޅުންނާ ހިއްސާ ކުރެވިއްޖެ ކަމަށް. އަޅުގަނޑު އެކަޑަމީގެ ރައީސެއްގެ ހައިސިއްޔަތުން ޅެންވެރިންނަށް ވާހަކައެއް ދަންނަވާލާފަ އަޅުގަނޑު އިށީންނާނީ. އިރާދަކުރެއްވިޔާ ތިޔަ ޅެންވެރިންގެ ތަފާތު ހުށައެޅުންތަކާ، ތިޔަ ޅެންވެރިންގެ ބައިވެރިވުމާ އެކުގަ އަޅުގަނޑުމެން މި މަހުގެ ފަހުކޮޅުގެ މޫސުން ރަނގަޅު ތާރީޚެއްގަ މި ޅެންވެރިންގެ ހަވީރެއް ބާއްވާނަމު، އޭގަ ލަވަ ހުށައެޅުމާ، ލަވަ ކިޔުމާ، ވީޑިއޯ ލަވަ ދެއްކުމާ، މިކަންކަން އިރާދަކުރެއްވިޔާ ތިޔަބޭފުޅުންގެ ޝަރަފުގަ ކުރިއަށްދާނެ. އެކަމަކު މިރޭގެ މި ޖަލްސާއަކީ އަޅުގަނޑުމެންގެ އެންމެންގެ ލޯބިވާ ސޯދުބެއަށްޓަކާ ޚާއްޞަ ކުރެވިފައިވާ ޖަލްސާ. އެހެންނަމަވެސް ތިޔަ ހުރިހާ ޅެންވެރިންނަށް ދުވަހުގެ ތަހުނިޔާ ރައްދުކުރަމުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަން. އަޅުގަނޑުގެ ވާހަކަކޮޅު އަޑުއެއްސެވީތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ސޯދުބެ އަޅުގަނޑު ވަރަށް ލޯބިވޭ.